ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ అనేది మన ట్రాక్టర్ గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే కింద కనిపిస్తున్న నెంబర్కి అనేది వాట్సాప్ చేయండి. ఫొటోస్ కానీ వీడియోస్ కానీ ఇంట్రెస్ట్ ఉంటే పంపించగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం ఒక మంచి ట్రాక్టర్ ట్రాలీ గొర్రు జమ్ము కూడా అయితే అమ్మడం అయితే జరుగుతుందన్నమాట. ఈ వీడియోలో అయితే చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. దీనికి సంబంధించిన లొకేషన్, ప్రైస్, మోడల్ మొత్తం డీటెయిల్గా ఈ వీడియోలో అయితే చెప్తాను. ఎవరైతే ఓనర్ అయితే చెప్పారో డీటెయిల్స్ అన్నీ అవన్నీ ఇప్పుడు మీకు అయితే చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. అలాగే మీరు ఏమైనా సరే తీసుకోవాలనుకుంటే ఈ వీడియో మొత్తం చూసి దానికి సంబంధించిన డీటెయిల్స్ అన్నీ తెలుసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ముందుగా మనకి మహీంద్రా యువ 475 DI బండి అనమాట. ఎవరైనా సరే తీసుకోవాలనుకుంటే మహీంద్రా యువ 475 DI బండి ఎవరైనా సరే తీసుకోవాలనుకుంటే కస్టమర్ ఓనర్తో మాట్లాడండి. వీడియో కింద టైటిల్లో మీకు ఓనర్ కూడా కొన్ని డీటెయిల్స్ అయితే చెప్పడం జరుగుతుంది. ఇప్పుడు మనకి ట్రాక్టర్ ట్రాలీ 2 అయితే అమ్మడం జరుగుతుంది. అలాగే దీంతో పాటు మనకి గొర్రు అలాగే వేరేది కూడా అయితే అమ్మడం అయితే జరుగుతుందన్నమాట. ఎవరైనా సరే తీసుకోవాలనుకుంటే ఒకసారి ఓనర్తో మాట్లాడి ఏమేమి అమ్ముతున్నారు అనేది కూడా తెలుసుకోవడానికి అయితే ట్రై చేయండి. అలాగే నేను చెప్పే లొకేషన్ కానీ దగ్గరలో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. ముందుగా ఓనర్ చెప్తున్న మోడల్ వచ్చేసి 2016 మోడల్ అనమాట. అంటే దాదాపు మనకి 5 సంవత్సరాల వెనకమాల బండి, మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని కూడా ఓనర్ అయితే చెప్పడం జరిగింది. టైర్స్ కూడా మనకి మంచి కండిషన్లో ఉందని, అలాగే స్టీరింగ్ అన్నీ మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని కూడా చెప్పడం జరిగింది. ఇంజిన్ కూడా మంచి కండిషన్లో ఉందని కూడా ఓనర్ అయితే చెప్పడం జరిగింది అనమాట. ఎవరైనా సరే తీసుకోవాలనుకుంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అలాగే మీరు ఓనర్తో ఫోన్ చేసి మరికొన్ని వివరాలు తెలుసుకున్నా మీకు ఓనర్గా మరికొన్ని డీటెయిల్స్ అయితే చెప్పడం జరుగుతుంది. అలాగే ఓనర్ చెప్తున్న ప్రైస్ వచ్చేసి మనకి 5,70,000 అయితే చెప్పడం జరిగింది. కానీ ఇది ఫిక్స్ అమౌంట్, అలాగే ఇదే ఫైనల్ అమౌంట్ అనేది ఏం చెప్పలేదన్నమాట. మీరు ఓనర్తో మాట్లాడితే మీకు దీనికి సంబంధించిన మరికొన్ని డీటెయిల్స్ అనేది చెప్పడం అయితే జరుగుతుంది. మరి మీకు కావాలనుకుంటే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓనర్ చెప్తున్న లొకేషన్ వచ్చేసి తెలంగాణలో జగిత్యాల జిల్లాలో అయితే ఉండడం అయితే జరిగిందనమాట. ఎవరైనా సరే తెలంగాణ జగిత్యాల జిల్లాలో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అలాగే అక్కడ మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. మంచి కండిషన్ ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని అలాగే మన ఛానల్ ఎవరైనా సరే ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం జరుగుతుంది.